చేగుండపల్లి గ్రామ పరిధిలో వినాయక చవితి పురస్కరించు AP sports authority director Kovasu Jagadeeswari Vijayanayak ఆధ్వర్యంలో ఏర్పాటు చేసిన వినాయకుడి విగ్రహం వద్ద బుధవారం AP sports authority director Kovasu Jagadeeswari Vijayanayak దంపతులు ప్రత్యేక పూజలు నిర్వహించారు. ఈ సందర్భంగా జగదీశ్వరి మాట్లాడుతూ ప్రతి ఒక్కరూ దేవుని పట్ల విశ్వాసం కలిగి తోటి వారికి తమ వంతు సహాయ సహకారాలు అందించాలని కోరారు. ఓం మహోదరాయ నమ, ఓం మదోత్కటాయ నమ, ఓం మహావీరాయ నమ, మంత్రిణే నమ, మంగళస్వరూపాయ నమ, ప్రమదాయ నమ, ప్రథమాయ నమ, ప్రాజ్ఞాయ నమ, ఓం ప్రమోదాయ నమ, మోదక ప్రియాయ నమ, విఘ్నాకర్త్రే నమ, విఘ్నాంత్రే నమ, విశ్వనేత్రే నమ, విరాట్పతే నమ, శ్రీపతే నమ, వాక్పతే నమ, శృంగారిణే నమ, ఆశ్రితవత్సలాయ నమ, శివప్రియాయ నమ, శ్రీఘ్రకారిణే నమ, శాశ్వతాయ నమ, ఓం బలాన్వితాయ నమ, ఓం లంబోధరాయ నమ, భక్తనిధే నమ, భావగమ్యాయ నమ, భవాత్మజాయ నమ, పురాణపురుషాయ నమ, పూష్ణే నమ, పుష్కరేక్షణాయ నమ, ఓం అగ్రగణ్యాయ నమ, అగ్రపూజ్యాయ నమ, అగ్రగామినే నమ, మంత్రినే నమ, శామీకర ప్రభాయ నమ, సర్వాయ నమ, సర్వోపాస్యాయ నమ, సర్వకర్త్రే నమ, సర్వనేత్రే నమ, సర్వసిద్ధిప్రదాయకాయ నమ, సర్వసిద్ధయ నమ, ఓం పంచహస్తాయ నమ, పార్వతీనందనాయ నమ, ప్రభవే నమ, ఓం కుమారగురవే నమ, ఓం కుంజాసురభంజనాయ నమ, కాంతిమతే నమ, ఓం ధృతిమతే నమ, కామినే నమ, కపిద్ధబలప్రియాయ నమ, బ్రహ్మచారిణే నమ, ఓం బ్రహ్మరూపిణే నమ, బ్రహ్మ విద్యా దానభువే నమ, విష్ణవే నమ, ఓం విష్ణుప్రియాయ నమ, భక్తజీవితాయ నమ, ఓం జితమన్మథాయ నమ, ఓం జ్ఞానినే నమ, ఓం గంగాసుతాయ నమ, ఓం యక్షకిన్నర సేవితాయ నమ, ఓం గంగా గణాధీశాయ నమ, ఓం గంభీర నిధనాయ నమ.